কসরর নামাজ কিন্তু বেকুবে জানে। হনো মিক্কা কেউ যদি 48 মাইল যায়, ইবা কি অয়? কসর অয়। ইবা মুসাফির, ইবা ফরজ নামাজ আল্লায় দয়া গরি চাইর রাকাতরে কয় রাকাত গইরগে? দুই রাকাত গইরগে। ইয়ান লইয়েরে এত তুলকালাম গরা ফরে না। হত্তুন কি গইরগে, আঁরে একজনে ফুছার লদ্দে। মনে অদ্দে ইয়ান বোয়ালখালীর মাহফিল। একজনে ফুছার লদ্দে, "হুজুর, উম্মুল কজা কি?" আঁই হইদ্দে উম্মুল কজা ন অইবো, উমরি কজা। কি কজা? এই আঁরে তুয়াই ধরি ফেইল্যে উম্মুল কজা। এই চঅ। হদ্দে জাহাঙ্গীর হুজুরে উম্মুল কজা হইয়্যে। হইয়্যে দে বাঁলে, ধরাই দিল দে আঁরে। উইতে ন জানে দে এরি, হুজুর উম্মুল কজা কি? তুই ইবা উম্মুল কজা না? ইবা কি কজা? উমরি কজা। হ্যাঁ? উগ্গা হতা না? এগুন লইয়েরে বেকুবে জানে দে এগুন লই চলাচলি গরা ফরে না। আর তালাশ ন গরি ফতোয়া দিবো। আর তালাশ ন গরি কিল্লা হতা ইন হবি, ভালা গরি তথ্য জানা ফরিবো। ফতোয়া দিবার আগে তালাশ গরি। ভাই অল, মুরব্বি অল, আঁরা এডে কিয়রে লই সমালোচনা ন গরি, হক্কান দেখাই দি দে। জাহাঙ্গীর হুজুরর কি অইয়্যে ইয়ান বড় ন। আহলে সুন্নত ভন্ড হইয়্যে দে, মৌলভী ইবার বিরুদ্ধে তো কেউ একর ফতোয়া ন দিলি। আহলে সুন্নত ভন্ড জামাত, আহলে সুন্নত ওয়াল ইসলামী ফ্রন্ট ভন্ড ফরন, আহলে সুন্নত ভন্ড হইয়্যে দে, গোডা মিডিয়া জগতত আছে না নাই? হনো মৌলভী উগ্গা জোয়াব দিয়ে না? মাজার ভাঙ্গি দে হনো প্রতিবাদ অইয়্যে না? অ, এত দুয়া মাজার ভাঙ্গি দে, হনো প্রতিবাদ অইয়্যে না? আহলে সুন্নত ইসলামী ফরন, ভন্ড ফরন, আহলে সুন্নত ভন্ড জামাত হইয়্যে দে, আঁরা সুন্নির বেশধারী, নামধারী বেশধারী ব্যক্তিয়ে হইয়্যে দে, চেহারা ইয়ান মাইজভান্ডার মইষর ফিছদি ঢুইক্যে। আইচ্ছা, হন নি? হালা ফাগড়ি উগ্গা ফরিয়েরে মাইজভান্ডারর মইষর ফিছদি যেইল্লা হালা, ইবা ফির সাজি রইয়্যে দে এইল্লা হালা। ইসলামী ফরন ভন্ড ফরন হইয়্যে দে, আহলে সুন্নত ভন্ড সুন্নত হইয়্যে না? ওবা হঅ না। হনো হুজুরে হনো মুখ খুইল্যে না? শুধু আঁই জাহাঙ্গীর হুজুরর লেজ ইয়ান লই টানা অদ্দে না? ওবা হন না। শুধু আঁরে ফাইয়্যে দে না, কে এদুয়া সুন্নি আছে দে, ইসলামী ফ্রন্টরে ভন্ড ফ্রন্ট হইল দে, হনো উগ্গা আকাবের, হনো উগ্গা হুজুরে মুখ খুইল্যে না? শুধু আঁরে জাহাঙ্গীর হুজুরে বাঁশ দঅদ্দে না? মুনাফেক! হদু আছে মুনাফেক! আহলে সুন্নত ভন্ড সুন্নত, ইসলামী ফরন ভন্ড ফরন হইয়্যে দে। দশ যাইবো গই দে, দশ যাইবো গই দে। কেউ মুখ খুইল্যে না? কেউ হুজুরে তুঁই ন চিনো? চেহারা হইল্যে ইবা ফিরও দাবি গরের, শাহজাদাও দাবি গরের। দে দে মাইজভান্ডারর ফিছদি চেহারা ঢুইক্যে মইষর। কিরে হুজুর, হন না হুজুর? হইয়্যে না? দলিল আছে না? হেই মিডিয়ার ভাই অল, দলিল আছে না? ইবার নামে কেউ কিছু হইয়্যে না? কেউ হনো উগ্গা হুজুরে মুখ খুইল্যে না? শুধু জাহাঙ্গীর হুজুরে এক্কানা লেজ ফাইতে ন ফাইতে, শুধু ইয়ান লই গুতাইতে লাইগ্যো দে না? আফসোস, আফসোসর বিষয়। অনরা বুইজতে লাইগ্যোন না? কি হইর বুইজতে লাইগ্যোন না? মুরব্বি এগুনে জাইনতো ন, জোয়ান ফোয়ালে মোবাইল যারা ঘাঁটে তারা হইত ফারিবো দে। আঁর হুজুর তানা হইত ফারিবো দে। ভান্ডারির উগ্গা আওলাদ ইসলামী ফ্রন্টত আইস্যে দে। ভান্ডারির উগ্গা আওলাদ। পার্টির টাইমর মইধ্যে ওই কি মার্কা? একতারা মার্কা আইস্যে দে, ইয়াল্লাই গোডা আহলে সুন্নতর উয়ারে ভন্ড ফরন হই ফেলার দে, ইসলামী ফ্রন্টরে ভন্ড হই ফেলাই দে। হনো উগ্গা ব্যক্তি মুখ খুইল্যে না? আঁর এক ফোডা কি, এক ফোডা লেজ ফাইতে আঁরে লই চলাচলি গরের দে, এক ফোডা লেজ ফাইতে। হনজার গুয়ায় হুন্দিত্তুন হুন্দি কি আনি দিয়ে? এহন নাকি কসরর নামাজ এক্কান লই, আরে কসরর নামাজ কিন্তু বেকুবও জানে। হনো ব্যক্তি 48 মাইল হনো মিক্কা গেলে, ইবা মুসাফির। চাইর রাকাত নামাজ ক রাকাত? ও বাক্কা বড় গরি হঅ না। চাইর রাকাত নামাজ ক রাকাত? তোরা বেআকল না? ইয়ান কি আগে চাআ ফরিবো দে, হনো বাতেল অলে হাইট্টে নি জিনিস ইয়ান। ইয়া হদুয়া বেয়াদব অল ওয়াবির চাইর কল্লি ফিন্দি ফিন্দি আবু কালাম না, বয়ানি হুজুররে ডাকের দে। অয় নে? নূরে বাংলা না? জাহাঙ্গীর না? ওই এক্কান এক্কান ইক্কিনি ইক্কিনি। 2 সেকেন্ড, 2 সেকেন্ড ধরি ইন্দির গান ইন্দি লই যার, ইন্দির গান। এই যে হঅ না। বয়ানি হুজুরে হদ্দে, যা বাতেল আছে বেগ্গুন জাহান্নামি, যা সুন্নি আছে, আহলে সুন্নত, আশেকে রসুল বেগ্গুন জান্নাতি। ইতারা কি গইরগে? বাতেলর গান সুন্নির এডে লাগাই দিয়ে, সুন্নির গান বাতেলর এডে লাগাই দিয়ে। হদ্দে যা সুন্নি আছে বেগ্গুন জাহান্নামি, যা বাতেল আছে বিয়াগ্গুন জান্নাতি। তইলে অনরাত্তু আগে ইয়ান বুঝা ফরিবো, ইয়ান জানা ফরিবো। তারফরে ভালা গরি বুঝি বুঝি, কারণ এহন মিডিয়ার যুগ, ইন্দির গান ইন্দি লই যার, ইন্দির গান। ইয়ান অনরাত্তু বুঝন দরকার আছে তো। অবা হন না। ইয়ান হুজুরে আগে হই দেন না। আসল ভিডিও, আসল লান কি ইয়ান তোয়াই বার গরা ফরিবো। এক্কান কসরর নামাজ কিন্তু বেকুবে জানে। হনো মিক্কা কেউ যদি 48 মাইল যায়, ইবা কি অয়? কসর অয়। ইবা মুসাফির, ইবা ফরজ নামাজ আল্লায় দয়া গরি চাইর রাকাতরে ক রাকাত গরিয়ে? দুই রাকাত গরিয়ে। ইয়ান লইয়েরে এত তুলকালাম গরা ফরে না। হত্তুন কি গরিয়ে? আঁরে একজনে ফুছার লদ্দে। মনে অদ্দে ইয়ান বোয়ালখালীর মাহফিল। একজনে ফুছার লদ্দে, "হুজুর, উম্মুল কজা কি?" আঁই হইদ্দে, "উম্মুল কজা ন অইবো, উমরি কজা।" কি কজা? এই আঁরে তোয়াই ধরি ফেলিয়ে উম্মুল কজা। এই চঅ। হদ্দে জাহাঙ্গীর হুজুরে উম্মুল কজা হইয়ে। হইয়ে দে বাঁলে, ধরাই দিল দে আঁরে। উইতে ন জানে দে এরি, হুজুর উম্মুল কজা কি? তুই ইবা উম্মুল কজা না? ইবা কি কজা? উমরি কজা। হ্যাঁ? উগ্গা হতা না? এগুন লইয়েরে বেকুবে জানে দে এগুন লই চলাচলি গরা ফরে না। আর তালাশ ন গরি ফতোয়া দিবি। আর তালাশ ন গরি কিল্লা হতা ইয়ান হবি, ভালা গরি তথ্য জানা ফরিবো। ফতোয়া দিবার আগে তালাশ গরি আসলে ফতোয়া। ফির। হত্তর বেআক্কল সারে। আঁরা বলে অলি আল্লাহ কিয়াম গইত্তে এক্কান আল্লাহর অলির নাম ন লই নি? ইয়ানো ধরের দে। হদ্দে গাছতলর ফির, বাঁশতলর ফির। আঁই উগ্গা হতা হইলাম দে, কুল্লু শাই ইয়ারজিউ ইলা আসলিহি। কুল্লু শাই ইয়ারজিউ ইলা আসলিহি। প্রত্যেক জিনিস তার আসলের দিকে ধাবিত অয়। আঁর তেলা দিতের বংশগত হনো কিনার দিন, হনো কিনার দিন, হনো কিনার দিন ওয়াহাবির লেজ আছে। এজন আমাদের কা? নইলে ইতে ওয়াজ গইত্তো উডিলে, নইলে ভান্ডারির বিরুদ্ধে হইবো, নইলে মাজারর বিরুদ্ধে হইবো, নইলে চাইরদিন্যা, চন্দ্রবার্ষিকী, ফলনা, টলনা। আমি এমন একটা মাহফিলে গিয়েছি, সেখানে দেখতেছি পুরুষ মহিলা গান বাজানা চলতেছে, খানা পিনার আড্ডাখানা, সেই জন্য আমি এক গ্লাস পানি পর্যন্ত মুখে দিই নাই, কিন্তু টাকাগুলো নিয়ে ধাই চলে আসছি। বুঝছো? ইতে বেদাতি দেই, এডে ভন্ডামি চলের দেই, মাজারত ভন্ডামি চলের দে, এক গলস ফানি ফইয্যন্ত ন হাবিলে হর দে, কিন্তু মাল্লুন ধরি লই গেইয়ে গই। কেন লার হঅ ভাই? আর একজনে কমেন্টত লেখের দে, হদ্দে গাড়ি ভাড়া লই দেরি, তো গাড়ি ভাড়া 3000 লইবো দে না, ইতে 20,000 কেন লই গেল গই? বুঝছো? তো কমেন্টত, আর কমেন্টত লেখে দিয়ে হইদ্দে। আর একজনে কমেন্টত লেখের দে, হদ্দে গাড়ি ভাড়া লই দে, গাড়ি ভাড়া 3000 লইবো দে না, তো 20,000 কে লই গেল গই? বুঝছো? ভন্ডর হানা বালা নঅলা, ফানি বালা নঅলা, টিঁয়া কেনে বালা লাগে, এগুনো তো মাইনষত্তুন ভন্ডামি গরি লই দে। এগুন কেনে বালা লাগিল? এই যে হন নি? হন না, ঠিক নে? এই আঁই এগুন হইলে এরি আঁরে গাইল দে। আঁরার গুনে ঠেলে দে আঁরে। হদ্দে তারে কি ইবা ইউ দি। তারে কি ইবা মানি? ইতে আঁর ভান্ডারির বিরুদ্ধে, অলি আল্লাহর বিরুদ্ধে, ইতে মস্কারি গরিবো, ইতারে কি আঁই চুম্মা দিতাম না? কিছু হঅ না। এক বিন্দু রক্ত থাইলেও প্রতিবাদ গরি যা ফরিবো। 22,000 এজিদ বাহিনীর আতত ইমাম হোসেন রদিয়াল্লাহ মাথা নত গরিগে না? স্যার কোরবানি দিয়ে দে, জান কোরবানি দিয়ে দে, তো ইমান কোরবানি ন দে। মোনাফেকর লই কি আপোষ লে? মির্জাফরর লই কি মিডা কথা? এই যে হন নি? মোনাফেক মির্জাফরর লই কি আপোষ? তো একর কথা ন কইলে। ভন্ড জমান ইসলামী ফরন্ট, ভন্ড ফরন্ট কইল দে, ওয়াবিও ন, আঁরা সুন্নি, এক্কান তথাকথিত দরবারর উগ্গা ওই হালা চেঙেরা। হইতরে তো কিছু ন কইলো, দশ যাইবো গই দে। ইসলামী ফরন্ট ভন্ড ফরন্ট কইলো, আহলে সুন্নত ভন্ড ফরন্ট কইলো, ভন্ড জামাত কইয়ে। হো, উগ্গা হুজুরর তো জবান ন খুলো, আঁরে লই বাজ দিতে লাইগ্যে দেখে কসরর নামাজ। কসর, কসর ইয়ান তে বেকুবে জানে। মুসাফির কারে কয়? কসরর নামাজ কি? কি 48 মাইল গেলে ইবা কি অই যায়? মুসাফির অই যায়। আল্লায় দয়া গরি ফরজ নামাজ চাইর রাকাতরে ক রাকাত গরিয়ে? ইয়ান লইয়েরে হনে উস্কাই দিয়ে, ইয়ান লই বাঁচা পারিবো না? আফসুস ন? বড় আফসুস ন না? বার গই কইলে 2500, ঘরর গুনো যুদি এক্কা হতা অইল দে, অনত্তে আগে বালা গরি তথ্য লওয়া ফরিবো। তারফরে হতা ইউন উত্তর দিয়া ফরিবো। আঁরার এক্কান উমাইর হুজুর এক্কান হতা হই দে বড় সুন্দর। একজনরে কুফুরি ফতোয়া দিতে ইয়ান বউত কিছু হিসাব গরি আগে জানি লওয়া ফরিবো। নইলে ফতোয়া ইয়ান নিজর গাত আইবো। ঠিক না? আঁরার আল্লামা ফকিহ মুফতি উমাইর রেজভী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি হদ্দে, কেউরে যুদি কুফুরি ফতোয়া দঅ, কাফের হঅ, আগে ইয়ান ভালা গরি তথ্য ইয়ান আগে ইতেত্তু উনা ফরিবো। ইতে হইয়্যে কিনা? আর যুদি ইতে কাফের ন অয়, তইলে ইয়ান নিজর উদ্দি নিজে কাফের অই যাইবো গই। ঠিক না? এক্কান বড় গরি হঅ না। মস্কারি গইত্তে লাইগ্গন। তামাশা। ইসলামী ফরন্টরে ভন্ড ফরন্ট হদ্দে এহর হতা ন হইলে। আহলে সুন্নত ওয়াল জামাতরে ভন্ড জামাত হইলদে এহর উগ্গা ব্যক্তি কিছু ন হইলে। ওই জাহাঙ্গীর হুজুর। ইবারে লই সোলাসলি, সোলাসলি, টানাটানি। আফসুস, শুধু আঁরে লই ফাইয়্যন দে না। আল্লাহ এগুন আঁরারে বেগ্গুনরে বুঝিবার তৌফিক দান গরক। ওই আঁরার আল্লামা আবুল কাসেম নুরি, মাদ্দাজিল্লুল আলী ইবা এক্কান হতা হইয়্যে বড় আফসুস গরি। ওদিনে আনোয়ারার জবিনত হদ্দে, আঁরা মেয়র নির্বাচনত থিয়া গরাই দি, আঁরা সুন্নি বড় বড় আকাবের গেইয়্যে দে উইতেরে ফাস গরাইবাল্লাই বোখারি খতম ফরাই। হদ্দে যতন মেয়র ন, এতন আত তুলি বই লই দিতে লেখা দে। আঁরার আল্লামা আবুল কাসেম নুরি বড় আফসুস গরি হতা হই। হদ্দে আঁরে লামাই দি মেয়র নির্বাচনত আঁরার মৌলই বড় বড় মুহাদ্দেস অল গেইয়্যে দে উইবারে বোখারি ফরিয়েরে ইতারে জয় গরিবাল্লাই চোগর ফানি অরারাই নুয়াইলে টিপ দি অইলে চোগর ফানি দি আনাই দে। আফসুস! আঁই এক ফোডা মানুষ, জাহাঙ্গীর হুজুর আঁরে ঠেলো দে না, আঁরে ঠেলিলো কি আঁই বাইতুল মোকাররমর কি চোর ইজার গইদ্দে না? নাই বড় মুহাদ্দেসে চোর ইজার গইদ্দে। আঁরে হইলো কি ন হইলো কি? উগ্গুয়া মানুষরে মহব্বত গরি তুলি লইবা দে না। আর আঁরে যুদি এত ভালোবাসো, কেউ যুদি হঅ তোঁয়ারে শুধরাই দিয়ে দে রে, শুধরাই দিলে এডে মোবাইলে এডে নম্বর ইবে কুত্তাত্তু আছে, আঁর নম্বর ইবে। এহর অই জাহাঙ্গীর, তুই ইয়ান ভুল গরি গোস, ইয়ান এইল্লা ন এইল্লা অইবো। এহরে জানো? ওবা হঅ না। অনরা হাজার মানুষ আছো, হঅ না, ঠিক না? এহর কল, এডে নম্বর তো আছে কি ন থাইক্তো না। নম্বর ইবা আছে, এই জাহাঙ্গীর, নাম ধরি হঅ। এই জাহাঙ্গীর, তোত্তে ইয়ান ভুল অইয়্যে। ইয়ান এইল্লা ন, ইয়ান এইল্লা। আর বাতেল অলে ইয়ান লইয়েরে ন ঠেকাইতো। ওবা বড় গরি হঅ না। বাতেল অলে ইয়ান লইয়েরে আর সুযোগ ন ফাইতো। এহর হতা নাই। ইসলামী ফরন্ট, ভন্ড ফরন্ট হইলো, এহর মুখ ন খুলিল, যে সিটিং অলে তেরারে বাতাই দিল, হুজুর অলরে গুতাই দিল, জাহাঙ্গীর হুজুররে ঠেলো, এগুন এই সিটিং অলে উইবেল হতা হই ন ফারে। ইসলামী ফরন্ট, ভন্ড ফরন্ট হইয়্যে দে, উগ্গুয়া বাতেলে হইলে, ওয়াবিয়ে হইলে, হারেজিয়ে হইলে, আহলে হাদিসে হইলে মানে বুঝতো। ওবা হঅ না। মুখ খুইল্যে না? অনরা ন মাইত্তে গেলে খুইল্যে না? হনো কিয়ে হইয়্যে না? কিয়া? এ দরবারত্তুন দশ যাইবো গই দে। এ দরবার ইয়ানত্তুন কি যাইবো গই দে? মাল ফাইতো ন দে। মাল ফাইতো। তইলে ঘরত মাইয়াফোয়া আছে দে ইবা রহমত। এক্কা বড় গরি হঅ না। ঘরত মাইয়াফোয়া ইবা রহমত। বউত জন ঘরত মাইয়াফোয়া অইলে গোস্সা অই যায়। মাইয়াফোয়া অইলে নারাজ অই যায়। অথচ মুসা আলাইহিস সালাম আল্লাহরে ফুছার লদ্দে, জিজ্ঞেস গরেদ্দে, "আল্লাহ, তুঁই খুশি অইলে কেন গর?" আল্লাহ হদ্দে, "আঁই খুশি অইলে বিষ্টি দি। আর বিষ্টি ফইল্লে দোয়া কবুল অয়।" ঠিক নে? আঁই যুদি কিয়রে দয়া গরি মহব্বত দেখাইতো মনে হয়, ইতার ঘরত মেহমান ফাটাই। কি ফাটাই? এলে যে ব্যক্তি মেহমানরে ইজ্জত গরিবা, ইতার রিজিকও বাড়িবো, হায়াতও বাড়ি যাইবো গই। মেহমানরে যে ব্যক্তি নারাজ ন অইয়েরে ইজ্জত গরিবা, মেহমান, ইতার রিজিকও বাড়িবো, হায়াতও বাড়িবো। আল্লায় তারে সম্মানী গরিবো। বড় গরি হঅ। আল্লায় যারে বলে বেশি মহব্বত গরে, ইতার ঘরত সর্বপ্রথম কন্যা সন্তান দান গরে। কি দে দে? তইলে কন্যা সন্তান ইবা আল্লাহর রহমত। কন্যা সন্তান ইবা আল্লাহর, বড় গরি হঅ, রহমত। কন্যা সন্তান অইয়্যে বুলি নারাজ ন অইবা, ইবা রহমত। ইয়াল্লাই ভাই অল যারা আছো, বইন অলরে অন্তরত্তুন মহব্বত গরিবা। কিয়ামতর দিন বেয়াগ্গুনর লয় দেহা অইবো। বইন অলর লয় কিয়ামতর দিন দেহা অইতে হষ্ট অইবো। বইন অল যুদি দুনিয়ার জবিনত ভাই অলর উদ্দি নারাজ অই যায়গই, তইলে গোডা রহমত হারি লইয়েরে বইন অলে যাইবো গই হদ্দে। বইন অল নারাজ অইলে আল্লার কাবায় তোঁয়ারে মাফ গইত্তো ন হদ্দে। মদিনার রসুলে তোঁয়ারে কবুল গইত্তো ন। ইয়াল্লাই বইন অলে ঘরত বর আশা গরি অউর বাড়িত্তুন আইয়ে দে, আঁর বউর বাড়িত যাই ভাই অলে যুদি ন্যায্য মূল্য মহব্বত গরি যুদি আদর দেখাইন ন ফারে, বাফের ভিডাত আইস্যে দে, ইবা ভাই অইলে, ইবা যুদি ভাই অইতো, দেবাল হাডি আদ্দক বাকি তেরে দিয়া ন ফইত্তো? উন ন মাতের কা? বইন দে বিয়া দি ফেলা ফরিগি দে ন? অথচ ফাইতো দে 8 আনা, দিয়া ফরিবো দে হ না? 4 আনা। ইয়া, ইবা যুদি মহব্বতে দি যায়গই, তইলে তো এব্বে দিয়া ন ফরের। এই যে হ না? তইলে বইন যে এত্ত বড় আরজু গরি ঘরত আইস্যে, ইবারে এইল্লা গরি তোঁয়ারাত্তে কি গরা ফরিবো? মহব্বত গরন ফরিবো, ঠিক নে? ঠিক কইলা দে না, বউ ফরি গেইয়ে দে ইবা ফেরোয়ানর ডিক্কা তরিবে। তুই এনে মহব্বত গইল্লে, তোর বউ ইবা তো ফেরোয়ানত্তুনও বারে। এহন কি গরিবি? ইসিতা গোস্সা অই ফাল্লা। এইল্লা আছে না? না ভুল? তুই এনে বইনরে ভালা লার, মহব্বত লার, কিন্তু বউ ফরি গেইয়ে দে। এ বইন আর থাইত ফারের না? এক্কা বড় গরি হঅ না। এ বইন আর ফোয়াছা লই বাফের ভিডা আনত, জাগা আনত থাইত ফারের না? তো থাইত যেত্তে ন ফারের, বইনত্তে যেন হোয়া ন ফরে, তোঁয়ার বিবেকে আল্লার আদালত অনুপাতে তোঁয়াত্তে বইনর হক্কুন বুঝাইয়েরে দি ফেলা ফরিবো দে, দি ফেলো ন। এই যে হঅ না। ঠিক নে? এক্কা বড় গরি হঅ। ঠিক। হতা ইন খেয়াল রাইক্কো। ও বাবা, ইয়ল বুইজ্জো না? যুদি ন দঅ, যুদি বইনর হক ন দঅ, দিবা দিবা হইয়েরে দুরুইয়েরে মরি গেইয়ো, তইলে জাহান্নাম ছাড়া আর হনো গতি নাই। আল্লার কাবায়ও তুঁই যুদি 100 বার আল্লার ঘরত হজ গরি আইস্যো, হনো কবুল নাই, হনো নামাজ কবুল নাই। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, রিয়াজত আল্লার দরবারত কবুল নয়। গোস্সা লাগার না হনো? দরকার না? বাস, তইলে আইয়ন, ভাই অল, মুরব্বি অল। আজিয়া বারে বৃহস্পতিবার। কবুলিয়তর এক্কান রাইত। হদে ওই ব্যক্তির শরীল কবরত ন ফোঁছিবো, যে ব্যক্তি জুমার রাইতত মারা যাইবো। শরীল ফোঁইছতো ন, যে ব্যক্তি জুমার রাইতত। তইলে রাইত ইবা দামি নে? এক্কা বড় গরি হঅ না। আঁর রসুল হদ্দে যে ব্যক্তি, আল্লায়ও হদ্দে যে ব্যক্তি জুমার রাইতত বেশি বেশি দরুদ শরীফ ফরিবো, আল্লায় রহমতর ফর্দা খুলি লাকে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রওজা মোবারকত্তুন ফর্দা খুলি লাকে দে, হারো ফোয়া আঁর নবীর উদ্দি দরুদ শরীফ ফরে, আঁর নবী হদ্দে ইতে চেয়ারা ইয়ান আঁই নবী মারকা মারি লাক্কি দে, কিয়ামতর দিন 120 কাতার অইবো, এত্তুন 80 কাতার অইবো দে আঁই নবীর। এই 80 কাতারত্তুন উম্মত ইবারে বিশিতবার রাতিয়ে, বিশিতবার জুমার রাইতত, বিশিত শুক্কুরবারে আঁর নবীরে সালাম দিয়ে দে, নবীর উদ্দি দরুদ শরীফ ফরিগিয়ে দে, ইবারে আঁর নবীয়ে বুগত লইয়েরে কিয়ামতর দিন জান্নাতত ঢুকি যাইবো বুলি হদ্দে। তইলে আজিয়া বড় বড় রাইত। মা বাপ মরি গেইয়ে, দাদা দাদি মরি গেইয়ে, ঠিক নে? এক্কা হঅ না। মরি গেইয়ে গই। উন আর কবরত্তুন জাগা সম্পত্তির ভাগ লইবাল্লা আইবো না? মার্কেটর ভাগ লইবাল্লা আইবো না? এসে হঅ না। মানুষ যেত্তে মরি যায় গই, এক্কান জিনিসর মহতাজ, ইয়ান অইলদে দোয়া। এক্কা হঅ না? দোয়ার মহতাজ। তা আজি বৃহস্পতিবার। মুর্দার অলর রুহ অল আল্লায় ছাড়ি দে। হদ্দে বড় মিন্নত গরি ফোয়াছা ফাইল্লোস, ঘরবাড়ি বাঁধি আইস্যোস। তুই এডে কবরত এক্কানা কষ্টত আছস। আল্লায় বলে রুহরে ছাড়ি দে দে, যা বাড়িত যাইয়েরে, ফোয়াছা ন খাই খাবাইয়োস, ন ফিঁদাই ফিঁদাইয়োস, জ্বালা লইতে লইতে ফিডের চামড়া জ্বালাই ফেলাইয়োস, সাম্মান বাইতে, বোট বাইতে বাইতে, লইদে ফুরি, ফানিত ভিজি, ফোয়া মানুষ গরি আইস্যোস। এডে তুই কষ্টত আছস, বিশিতবারর রুহরে ছাড়ি দিয়ে দে বাড়িত, যা যাইয়েরে এক্কানা দোয়া লই আইয়ো গই। সুবহানাল্লাহ। কি নিতো হইয়ে দে? তইলে রুহ অল আইস্যে না? উন ন মাতর কা? তো রুহ অল আইস্যে দে দোয়ার লাই। এহন ঘরে ঘরে আইয়েরে রুহ অল ঘরর দরজাত থিয়াই লইয়ে। কিয়ার ঘরত টেলিভিশন চলের, কিয়ার ঘরত ফোয়া অলে তো এন্ডে উগ্গুয়া আতে আতে অজিফা অল ধরি লইয়ে, মোবাইল। এত্তের বুড়া বুড়ি অলে, মুরব্বি অলে, মা বইন বুড়া বুড়ি অলে, বিশিত বের গেইলে দিন আইলে, বউ অলরে হইতো, "অ ঝি, অ বউ, আজি বিশিতবার, আসরত্তু বেলত এক্কানা উডান গাডাউন ফুরি দ, মুদ্দার অলর রুহ আইবো।" হইতো না? উন ন মাতর কা? এত্তের মুরব্বি অলে হইতো দে মাইয়াফোয়া অলে, "অ মা, অ ঝি, অ ঝি, এক্কানা উডান গাডাউন ফুরি দ, আজি বৃহস্পতিবার, জুমার রাইত, মুদ্দার অলর কি আইবো? রুহ আইবো, উডান গাডাউন ফুরি দ।" ইয়া যিবা হইবো, ইবা টেলিভিশনত বই লই দে। ইবা নিজে বইস্যে বইস্যে ফুতর বউরে ডাকে, "দ বউ, তুই চাবি হইস দিবি, আই গেই তো। তুইও আই যাস না বেলে।" হনো ভুলন না? হায়, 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 হায়। আফসুস। এই অইলদে আঁরার বড় দুর্ভাগা। দিন যেত্তে যাইবো গই, দিন ইয়ান যেত্তে ঘরত্তুন বাআর যাইবো, দিন ধর্ম, উগ্গুয়া সর্ফ চরিবাল্লাই যেত্তে বাআর অইবো, ইবা নিরাফদ জাগা ন ফাইলে বাআর অইবো না? নিরাফদ বাআর অইয়ে যদি নিরাফদ জাগা ন ফা, আবার হডে গলি যাইবো? আবার গর্তত। ঠিক আঁর নবীয়ে হদ্দে, যে ইসলাম আঁই গোডা দুনিয়ার ঘরে ঘরে ফোঁছাই দি, ইসলাম ইয়ান যদি ঘর ইয়ান লাইন ন ফারে দে অয়, ইয়ান থাইন ন ফারে দে অয়, যে ইসলাম মদিনাত্তুন গেইয়ে, আবার এই ইসলাম হডে আই যাইবো? মদিনাত আই যাইবো। তার মানি তোঁয়ার ঘরত আর ইসলাম নাই। কাফেরর ঘর যেইল্লা, তোঁয়ার ঘরও একই জাহান্নামে। অবা, বুঝন ন আইয়ের ফাল্লা। ইসলাম যেত্তে ঘরত নিরাফদ নাই, সর্ফর নিরাফদ ন ফাদে, হডে গলি গেইয়ে? তে ইমান যেত্তে, ইসলাম যেত্তে তোঁয়ার ঘরত নিরাফদ নাই, যেডের ইসলাম এডে গেইয়ে গই। তইলে বেধর্মীর ঘর যেইল্লা, তোঁয়ার ঘরও একই গেইয়ে গই। জাহান্নামীর ঘর গেইয়ে গই। ইয়াল্লাই ছোড থাইকতে, সময় থাইকতে, ফোয়াছারে দিন শিক্ষা দঅ। ফোয়াছার আদব কায়দা শিখো। ফোয়াছা বড় ফোয়া অলরে ধরি ধরি, ইবা তোর দাদা, ইবা তোর চাচা, সালাম দঅ। ইবা তোর নানা, সালাম দঅ। কবরস্থান ফাইয়ো, অফু জিয়ারত গর। এহন ছোডত্তুন যদি অভ্যাস গরো, আল্লার অলির মাজারত যঅ বিশিতবারে, জিয়ারত গরো, জুলুসত যঅ, মিলাদ গরো, ফাতিয়া গরো। এগুন যেত্তে গরাইতে গরাইতে শিখাই ফেলাইবে, তুই মরি গেলে অইতে জারি লাইবো। আর যদি বেদাত হইয়ো, ফাতিয়া বেদাত, চাইরদিন্না বেদাত, ওরস বেদাত, চাইরদিন্না গরা ফইত্তো নঅ, জিয়ারত গরা ফইত্তো নঅ, কোরআন শরীফ ফরা ফইত্তো নঅ, চালিশা গরা ফইত্তো নঅ। তইলে গরা যেত্তে ফইত্তো নঅ ভাই, তইলে আর কিছু আশা গরা ফইত্তো নঅ। তইলে আর সোয়াবর আশা গরা ফইত্তো নঅ। বন্ধ অই গেইয়ে গই, রহমত ঘরত্তুন কি অই গেইয়ে গই? দূরে গেইয়ে গই। জাহান্নামি ছাড়া হনো গতি নাই। আফসোস। মা বাবার কদম ধরি ধরি চুম্মা দিবা, সালাম গরিবা। মা বাবার কদম, ওস্তাদ অলর কদম, মুরব্বি অলর কদমত। ঠিক নে? একা হঅ না? ইয়া নয়া নয়া, এক্কানা এক্কানা ফাডি ফাডি গিয়ানি উডের দে, ইসলাম বিয়ারি। নয়া নয়া ফোয়া অল উডের দে ইসলাম বিয়ারি, দুই ফাতা ন ফরে। বুইজ্জো? ক ফাতা? অথচ আল্লামা ইমাম বাইহাকি রহমতুল্লাহ আলাই, যিবাত্তে বলে 12.5 লক্ষ হাদিস মুখস্থ আছিল। 12.5 লক্ষ, তার 14 গুষ্টি হনোদিন চোগে দেইক্যে না? এক ফোডা বোয়ালখালীত ফাড়িয়েরে উইট্যে দে। কিতাবত নাই। কিতাবত? উইবা 12.5 লক্ষ হাদিস ফরিয়েরে হদ্দে, আরো তো আইত্তারে, এই যো। 12.5 লাখ হাদিস সিনাত রাখিয়েরে হদ্দে, আরো থাকিত ফারে। এগুন তো গরিগুম গরিগুম, আরো নয়া ফাইলে এগুনও আমল গরিগুম। ইমাম বুখারী রদিয়াল্লাহু তাআলা আনহু 6 লক্ষ হাদিস, ইমাম মুসলিম 5 লক্ষ হাদিস, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি 5 লক্ষ হাদিস ভিতরে মুখস্থ আছিল। 84,000-অর উদ্দি মসালা লেইক্কে বিলে হদ্দে। 4000-অর উদ্দি তাঁর ওস্তাদ আছিল বিলে হদ্দে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি 4000 ওস্তাদ আছিল। এই যে হন নি? ক হাজার? অখানে টুমকা টামকা ন, জগৎ বিখ্যাত আল্লার অলি অল বেগ্গুন। ঠিক নে? আর এক ফোডা এক ফোডা গুন ইসলাম বিয়ারি অলে হদ্দে। এক ফাতা দুই ফাতা ন ফরে। আঁই বোখারিত ফাই তো, দেইক্কন নি? হনদিন মাদ্রাসাত ন ফাইতো, বলে বোখারিত ফাইয়্যি। ওই বই উগ্গা দিয়ে দে, ইতারা শিয়ানা ফোয়ালে বই উগ্গা দিয়ে দে, তিন ফাতা আলা, ইবাত এক্কান ফাইয়্যে দে ইয়ান লইয়েরে আরা দুনিয়া দুঁরের দে। অইছে হ। বড় আফসোসের বিষয়। ওই হদ্দে ফানি টানি ন ফাইলে আঁড়িত অইলে তৈয়ম্মুম গরিত ফারিবে। হডে? আঁড়িত তৈয়ম্মুম গরিত ফারিবে। হদ্দে উজুরে, আঁরার বড় উজুরে হইয়ে দে আঁড়িত মইধ্যে তৈয়ম্মুম গরিত ফারিগম। হনো ফতোয়া আর কিয়ার উনা ফইত্তো ন, বড় উজুরে হইয়ে দে অইয়ে। বউয়ে কিরগে সালুন লাইনতে লাইনতে আঁড়ি ইবা তলাত এদ্দুর অইয়ে হালি। অইছে। উইতে যেত্তে ঘরত আর ফানি নাই, ইতে আঁড়িরে উইত গরি ডলিয়েরে ভাই মুখে আতে তৈয়ম্মুম গরি ফেলে। বউয়ে হদ্দে কি রে দে? হদ্দে ন মাতিস, আঁরার বড় উজুরে হইয়ে দে, ফানি ন ফাইলে আঁড়িত্তুন তৈয়ম্মুম গইত্তো। তো তৈয়ম্মুম এইল্লা গইত্তো হইয়ে দে না, দইন মিক্কার মেঘ বানাই ফেলে, এহন ঝড় আইবো ফান। তুই কি বুঝ দে? আঁড়ি মানি সালুন লাইন দি দিবা ন, হালি অই দিবা ন, উগ্গা নতুন, নতুন আঁড়ি। তোর ইবা ন। তুই তোরা কি বুঝাইতাম চাইলাম? ছোডত্তুন অইতে যদি আদব কায়দা শিক্ষা ন দয়, তইলে বড় অইলে হাঁদা ফরিবো। ন মাতর কা? হাঁদা ফরিবো দে ন, হাঁদের। বুঝন? হাঁদের। বাফ অইলদে ফাক্কা সুন্নি। ফোয়া লেখা দিছে গিয়ে গই। বাফ অইলদে ফাক্কা সুন্নি। বাফ আঁরা শাইনশাই সিরকুটের মুরিদান। বাফ গৌস ভান্ডারির মুরিদান। কিন্তু ফোয়া অই গিয়ে দে বেয়াদব। বাতেল অই গিয়ে গই, নবীর দুশমন অই গিয়ে গই, আলে হাদিস অই গিয়ে গই, ঠিক না? অ ভাই, আইজ এক ফোডা ফোয়া, নিয়ত বাইনতে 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 শুধু তোঁরা বাকি আছে দে এদ্দুর তুলনত। ইন্দিত্তুন শুধু ফরমেশন আর দৌড়ের দে। আগে ইন্দি, ইন্দিত্তুন এবারে দাঁড়িত, তারপর ওঁডত, এক্কেবারে মুখ জাম গরিবো দে। নয়া ইসলাম বিয়ারি। নয়া ইসলাম বিয়ারি অল আঁরার দেশত লাইম্মে দে ভাই। এহন জাগার দাম বাড়ি গিয়ে গই। 1 ঘন্টা জাগা 8 লাখ, 10 লাখ, 12 লাখ, 20 লাখ, 30 লাখ ফইয্যন্ত বেচের, ঠিক নে? ওই হঅ না? 28 জনে যাইয়েরে ভাই মসজিদত। অথচ 28 আঙ্গুল ফাঁক লাইলে অত নামাজত অয়। অ বাপ, এন ভাবে ফাঁক গরি থিয়াইয়ে দে গাঁতির বাইচ্চা যাইত ফারিবো। কিরে ওডা তুই এনকা লাগালি? তোরা 28 10 জনে গোডা মসজিদ কা খাই ফেলালি। তোরাত্তু অইয়ে কি? নাতিয়ে হদ্দে জিনিস ইবা বাইর গিনি হনো ভিতরর ইবা। ইবা হনো ফুলের নি? আঁরার দেশত ইবার এক শিরকে বেরাম হবা আল্লাহ। এডে কি হঅ দে? এক শিরে না? এত দামি মসজিদ এক্কান। তোরা 28 জনে মিলিয়েরে যে খাই ফেলর। জামালখানত ভালা ভালা তোঁয়ার জিনিসের ডাক্তর আছে। হাই, অ্যান্টিবায়োটিক খাইলে চিমাই যাইবো গই। আবার কুরাই যাইবো গই। উদু উদি মসজিদতান খাই ন ফেলাইস। আর হউগ্গা ভাইয়রে সুযোগ দঅ। বিরক্তি লাগার না? এক্কা বড় গরি হঅ না। হনো নামাজ ন কিছু ন, বেগ্গুন চিটিং। বেগ্গুন প্রতারক। আঁর নবীয়ে হদ্দে বনি ইসরাইলের জমানাত। হার জমানাত? বনি ইসরাইলের জমানার মইধ্যে ফেরকা আছিল দে, ইসলাম বিয়ারি আছিল দে 72গো। অইছে হঅ না? এক্কা বড় গরি। বনি ইসরাইলের জমানাত ইসলাম বিয়ারি আছিল দে, কিন্তু আঁই রসুলর উম্মত, আঁই রসুলর জমানাত 73গো ইসলাম বিয়ারি। বেগ্গুন দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আইনে? আঁরা তো সুন্নি অলে দুয়া মিসওয়াক ন গরি অ ভাই। ইতারার মিসওয়াক গরানি দেইলে চোখ উল্টে দিবি। ফেশাব গইত্তো বইলে গালের বারান্দাত। ইবা ইন্দি গলাই দিয়ে, ইন্দি ইন্দি নাচের। ইবা ধরাত ইন্দি, ইবা ধরাত ইন্দি। হাম হদ্দুর লইয়ে ছয় তেক্কা জানি। অইছে হঅ না? এবেলে মুতর ফরে এক্কানি জবিন লাগে দে দুঁরিবেল্লাই। বুলন না কেন? মুতর ফরে এক্কানি জবিন লাগে দে কিরিবেল্লাই? দুঁরিবেল্লাই। কিরে ওডা তোরে দেখিতে তো অত বেঢক লাগের। হত মাইয়াফোয়া লই রাস্তা দি যার, তার জিনিস ইবা ন দেখে? তো তোত্তে হাসিলত ইয়ান থাইলে ইয়ান ঘরত এনে হাম সারি আবি। তোরে এডে দুঁইত্তো কই দে কেনে? ইতারা হনো গোস্সা অন নি হইতে পাইত্তাম ন। বেমানান ন, ন ওডো, বেঢক ন না। মুতর ফরে এক্কানি জবিন লাগে দে, আরেক মুতা দিবেল্লাই। তোরে হইয়ে কেনে, তোত্তে হাসলত ইয়ান, তোত্তে দোষ ইয়ান থাইলে, হডে সারি আইবে, ঘরত। এডে ন। আঁর নবীয়ে হদ্দে, আঁত্তে ইসলাম বিয়ারি অইবো দে হবুও। এক্কা বড় গরি হঅ। কিন্তু আঁর নবীয়ে হদ্দে, ما أنا عليه وأصحابه। উগ্গুয়া দল বিয়াস্ত যাইবো। ما أنا عليه وأصحابي। আঁই নবী, আঁর সাহাবায়ে কেরাম, আঁর আওলাদে রসুল, সলেহিন অল যে দলত তাইবো, উগ্গুয়া দল। হবুও। আর 72গুয়া দল, كلهم في النار, জাহান্নামি। দাড়ি তাইবো, টুপি তাইবো, ফাগড়ি তাইবো, মিসওয়াক তাইবো, নামাজ তাইবো। ইতারার কোরআন ফরা দেইলে, ইতারার নামাজ দেইলে, ইতারার রোজা দেইলে, মনে গরিবা দে তোঁয়ারার গুন, আঁরার গুন কিচ্ছু না। আঁর নবীয়ে হদ্দে, كلهم في النار, এগুন বেগ্গুন জাহান্নামি। উগ্গুয়া দল বিয়াস্তি, ইবার নাম অইলদে আহলে সুন্নত ওয়াল, ইবার নাম আশেকে রসুল অল। বড় গরি হঅ। হে ফইজ্জন্ত হনো হুজুরত্তু উইন্নো না? সিদ্দিক আকবরর এবাদত ফাআরকে ফাআর ফরিগিয়ে, এইল্লে উনা গেইয়ে না? কিন্তু উইয়ান উনা গেইয়ে, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু জানত্তুন আঁর নবীরে বেশি ভালোবাসতো। হঅ না, ঠিক নে? জানত্তুন আঁর নবীরে বেশি ভালোবাসতো। ইয়াল্লাই আঁর নবীয়ে হদ্দে, ওই সাহাবায়ে কেরাম, فلينظر إلى أبي بكر। জান্নাতত্তুন ঘুরি আইস্যে দে এইল্লে উগ্গুয়া মানুষ যদি তোঁয়ারাত্তে চাইতো মনে হঅ, তোঁয়ারা আঁর সিদ্দিক আকবররে চাইত ফারিবা। এক্কান বড় গরি ন হইলা দে। সালাতুন ইয়া চিনি বেশি নন। সালাতুন ইয়া মারহাবা, মানুষ তো হম ন অয়, সুন্দর মানুষ অইয়ে। আল্লায় অনরা বেগ্গুনরে কবুল গরক। আঁর রসুলরে মহব্বত দেখাই আইস্যন, আল্লায় অনরারে কবুল গরক। এক্কান বড় গরি হঅ না। দোয়া গরিবেন। অনরা দোয়া, হনো বিরক্তি লান না? উন ওয়াজ, উন ওয়াজ, উন যেইল্লে এইল্লে ন। আমলর ওয়াজ বউত ফাইবে, ইমানর ওয়াজ ফাইতে হষ্ট অইবো দে। হঅ না? ইমান ইয়ান বড় ডাঁঅর জিনিস। আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই পেশোয়ারত্তুন যেত্তে লেঙ্গুন আইস্যে, হডে রেঙ্গুন, রেঙ্গুনত্তুন যেত্তে চট্টলাত আইস্যে। কিল্লাই আইস্যে দে? ইসলাম ফচার গরিবেল্লাই। আফ্রিকা গেইয়ে ইসলাম ফচার গরিবেল্লাই। মসজিদ বানাইয়ে, মাদ্রাসা বানাইয়ে, রেঙ্গুনত বানাইয়ে, মসজিদ বানাইয়ে, মাদ্রাসা অইয়ে। এ রেঙ্গুনত্তুন হডে? চট্টলাত। হঅ না হডে? চট্টলাত, ইসলামাবাদ। হডে আইস্যে দে? এ চট্টগ্রামত। তই এক আশেক এক মুরিদানে হদ্দে, "হুজুর, অনরে ফাই গডা সিটাংবাসী ধইন্য। চলন আঁর বাড়িত, বাঁশখালীত।" বাঁশখালীত দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহিরে দাওয়াত দি লই গেইয়ে। হডে? বাঁশখালী লই যাই। তো দাদা হুজুর যিবা লই গেইয়ে ইবারে হদ্দে, "বাবা, আঁই তো এডে বই তাইবেল্লাই ন, আঁই হাজে আইস্যি, আঁই ইসলামর দাওয়াত দিবেল্লাই আইস্যি দে। তই আঁরে যেত্তে আইন্নো এক্কান মজলিস গরো, মাঢত এক্কান কি গরো? মাহফিল গরো, মজলিস গরো।" দাদা হুজুরে হদ্দে, "মজলিস গরাইলে আঁই বুঝিত ফাইরগুম দে, এগুনর লই মদিনার রসুলর লই কানেকশন হইল্লে আছে।" বড় গরি হঅ না। আরেক্কানা বড় গরি হঅ। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই মজলিস যেত্তে গরিগি, এত্তে বেগ্গুন প্রায় মুরব্বি হবর ফাইয়ে, ওবা ইতারার বাড়িত বলে আওলাদে রসুল আইস্যে। এক্কানা চাই আই গই। আইস্যে না? এক্কা বড় গরি হঅ না। তো দাদা হুজুর ওয়াজ শুরু গইল্লো, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا। এ হতা যেত্তে হইয়ে, দেকে দে উগ্গুয়া মানুষে দরুদ শরীফ ন ফরের। দাদা হুজুরে হদ্দে, আফসুস, দাড়ি আছে, ফাগড়ি আছে, টুপি আছে, জুব্বা আছে, আতিক্কা এক্কান ফাগড়ি ভুলে ফেলাই আইলে ফুন্দর লুঙ্গি দি ফইজ্জন্ত ফাগড়ি বাঁধি ফেলায়। এগুনত্তুন তো দরুদ শরীফ নাই। উন দাড়ি টুপি উরর কভার ঠিক আছে দে, ভিতরর ইমান তো খাই ফেলাইয়ে। ইসলাম বিয়ারি অলে তো ভিতরর ইমান। আয়, তারা আঁর হতা ন বুঝের দে। গোস্সা অইতে লাইগ্গো নি হনো? উন দরকার। ইসলাম বিয়ারি অলে তো এগুনর ইমান, দাড়ি টুপি ঠিক লাইক্কে, ফাগড়ি ঠিক লাইক্কে, মগর ভিতরে রসুলরে লইয়েরে টানি লই ফেলি। হুব্বে রসুল এশকে রসুল ইয়ান ভিতরত্তুন বার গরি বাতেল অলে ফেলাই দিয়ে। এন এন জাগাত যাইবা দে বউত মসজিদত, হাতিক কুকুর রসুলর নাম ধইল্লে চুমা খাইতে তোঁয়াত্তে ডর লাইবো দে, এডে কেউ ন খাদ্দে। ইতারার হতা বিশ্বাস লাগে। তোঁয়াত্তে নিজেত্তে সংকোচ লাইবো দে, ডর লাইবো দে, হাতিকে চুমা দিলে হনো ফিডর উদ্দি দেননি। এইল্লা বানাই দিলে ইদে মুসল্লি অলরে। বুলন না? এন এন মসজিদ আছে দে, রসুলর নাম উনলে দে তোঁয়াত্তে মনে অদ্দে চোগত উগ্গা কি দিতে? চুমা ইবা আঁর বঅর দিনা ন। চুমা ইবা দিয়ে দে আদম আলাইহিস সালাম। চুমা ইবা দিয়ে দে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু চুমা মুবারক দিয়ে দে আঁর নবীর নাম উনি। নাম মুবারক উনিয়েরে। আদম আলাইহিস সালাম জান্নাতত ঢুকিবার সমত নাম ইয়ান দেখিয়েরে চুমা দিয়ে দে। অথচ এইল্লা চুমা ইবারে বেদাত হদ্দে, মসজিদত্তুন চুমা ইবারে দাফন গরি দিয়ে দে। তুঁই আতিক্কা গেলে রসুলর নাম লইলে তোঁয়াত্তে মনে হদ্দে উগ্গা কি দিবার লাই? কিন্তু দিবার হনো ফরিবেশ নাই। ফরজ নামাজ ফরি আত্তান তুলিবার হনো সুযোগ নাই। ইমাম সাব ইন্দি দুঁরিয়েরে দাই গিয়ে গুজি। ইত্তেত্তে যেন 40 বছরর মামলা চলের ফান। এইসব। ঠিক আছে না? ইবা ফরগি বিলে হদে ফাল্লা ইবেত। না হতা অদে। ওই চা ন খাইলে খেয়াল গর। মহব্বত আছে হুজুরত্তে। এখন ইতা তো জীবনত তো হইতো ন। হদে হুজুর ফুয়াই মরক, আঁরার কি ভাইয়ে? ঠিক নে? হ্যাঁ? সালাতুন ইয়া। সালাতুন ইয়া। আহা, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। আহা, দাড়ি টুপি বেগ্গুন আছে না? কিন্তু দরুদ শরীফ নাই, ন ফরের, ন ফরের। দাদা হুজুরে হদ্দে, এই বাংলার চাটগামের মানুষর তো ভিতরর ইমান রসুলর খুশবু তো লই ফেলেইয়ে। তইলে এগুনর লাই জামিয়া লাইবো। কও না, এগুনর লাই জামিয়া লাইবো। বড় গরি কও, এগুনর লাই জামিয়া, খানেকা, গৌসিয়া কমিটি, দাওয়াতে খায়ের, জুলুস। হা হা। তইলে ভবিষ্যতে যেদ্দুর দেখা ফরে, উন দাদা হুজুরে দিনে দেখি ফেলেইয়ে। এ আঁরারে তাজা, নইলে আঁরারে বউত আগে ভিতরে খাই ফেলাইতো। এই যে কন নি? হত সুন্নি ফরিবারর ফুয়াও আঁরাও দগল অই যাইতাম গই বাতেলর এডে। কলে বেকলে। এই যে ঠিক নিয়ে? ঠিক নিয়ে? গোসা ন অইয়ো। হতা হনো ভুল অইয়ে নি হঅ। ভাই অল, মুরব্বি অল, অলি আল্লাহ অলে এই দেশত ইসলাম দেখাইয়ে দে। হনো বাতেল নবীর দুশমন, হনো মলই এই দেশত ইসলাম ন দেখা। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। ঠিক নিয়ে? 360 অলির সর্দার শাহজালাল ইয়ামনি মুজাররদি। শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাইহি। জীবনত বিয়া ফইয্যন্ত গরিবার টাইম ন ফা হদ্দে। আঁর রসুলে দায়িত্ব দিয়ে দে ইসলাম ফসার গরিবেল্লাই, 360 অলির সর্দার। রসুলে পাকে ডাকি হদ্দে, ও শাহজালাল ইয়ামনি মুজাররদি, তুঁই কেন গইত্তা লাইগ্গো? ইয়া রসুলাল্লাহ, অনে যিয়ান দায়িত্ব দিয়ো, আঁই বাংলার হোনায় হোনায় যতক্ষণ ফোঁছাইত ফাইত্তাম ন, এতক্ষণ আঁই শাহজালাল ইয়ামনির শান্তি নাই। সুবহানাল্লাহ। বড় গরি কও না। আহা। শাহজালাল, শাহপরান ইয়ামনি মুজাররদি, সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি, শাহ